Hello, nghe chưa? Hello, Lúc cuối cùng khơi sợi ca pi để mình ngờ. Okay, cuối cùng nôm sạch bong thôi spin mình. Đúng rồi, ví dụ. Mày đấy thì dân nhầm bài nấu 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 chập màu dân bàn nhầm nhung pin đạp mình áp phong mấy áp đây cho người ta nhung pin đi áp tốt bát phong nó lục rồi nấu đáy luôn mua là hạt ấy chứ hạt ấy thì khăn khăn khủ bát đây hạt ấy phần mình ấy xong khăn dương nào hiện cát cũng qua vì viết học nó ba cái lô cơ luôn ờ phụ bạc vi sinh chạm mình tích sao vì tràn đầm po tới và lâu nắng chẳng vì chập đầm slow dư dư khu vực riêng này dân đâu bạn chia nó bên khu từ xe cắm đã đã nồng lịch nhé ok tập tâm mà rồi pram tầm po sa rồi pram mấy chiếc kia lúc rồi em muốn khu ai dân tàu rò miết thông sang được luôn ai hay khơi nhà mà vẫn thả ắt chạy từng ắt nia ắt chạy nó ắt chạy à lồng hạt rò miết thông sang rồi có ắt chạy lồng hạt à cào à miết thông sang nó lục rồi thì chỉ chạy lồng hạt cào có ắt thở đại tàu lục rồi ai thở ta nâng ta chẳng à cào cô toàn ai thở vậy nấu lục rồi bắt thả từ lồng hạt bò dân miết thông sang tập vấn á hay lục rồi ai chẳng của dân si phơi cả mà ở lâu khu rõ mít thông sang à mít thông sang ban này tham mít xì lăng nâng mình chẳng ấy nó ai lục sầm hạt nâng bị kỳ su rõ tập pi nâng tì chạc tập pi lắm sầm nay cái ai rõ chi mê cả mệt mà mít thông sang cực chía cái chia mấy cả mệt mấy cả mệt kịp lớp bậc cái chia mấy cả mệt kịp chuyện tang về cả muốn chuyện tang về bóc à, bóc đó luôn và lớp bạch về bóc về ấy vừa dựng ở bên về ấy xe thoáng mình chân ấy đã về là tê mà chân về là tê mày kì giúp tay bát con của bố màu thấy ạ cà rê tay bà với em thay cà rê côn hàng hai móc mà hai sao mà hai mà bày cho đập e a với mạn e a e a pram đê xin mai đi lục hả pram đê xin mai pram đê xin mai bày cho mê cá ban mạn pram mai bày cho mê cá ban không được rồi không có đọc bay mẹ nè anh đang tu hay tôi mê ca đọc bay hay tôi mê ca chẳng hết vì miền mê ca hai thẻ máu đọc kỳ lâu chẳng ấy hai bằng thẻ máu đọc mát mê ca đọc xoay con phòng đọc của môi cho ạ lọc rồi chẳng ấy việc đọc con đọc môi mình chẳng ấy chà đọ mũi mà đọ mai anh ấy đọ bay tiết anh ấy mà đọ anh ấy đọ bay tiết nói lúc kêu đọ của mũi đọ của mũi thay mà anh ấy mũi đọ mà đọ pờ chẳng việc đọ mê ca đọ pờ vì chơi như kế mê ca mê ca mẹ cho hả cầm pu thông sang cái ai của mẹ mũi chơi pram mũi chơi pram ấy
มวยจะกราไม้ไม่ตรงใบตรงเมฆดอกสกุลดอกมันดอกประมวยบ่าดอกประมวยมันยังเกิดปีลูกรุ่นแล้วมันยังเกิดปีเดย์เกิดปีไม้เต๋าบ้านดอกประมวยบ่าเกล้าบ้านเร็วบ่าอันแล้วครูเชื่อเลยเซดอกประมวยครูจะเซดอกพรำคนดอกสกุลดอกเปิลมองบ้านนี้มันดอกเปิลลูกครูตอนนี้เป็นมวยจุดแปมมวยจุดแปมจังครูลูกเบียนังเจ้ากูด่านี่ดอกเปิลแต่มาดองรอดดอกลูกเบียนเจ้าคอยใส่ตัวหน้าเราไว้เปล่าอนุโซนี่แล้วยังเกิดแจ้งกับบ้านใดมวยจุดแปมวีมันสมาหนึ่งดอกแปมคนดอกสิคนดอกมวยแม่นั้นคนดอกสมาหนึ่งดอกวิบันนาลาปีกงตีสมามุยปีปีดอกไอ้คนเล่นไม่เล่นใช่ไหมปีปีดอกอุ่นดาประกาศจริงแต่นาปีเราปีดอกปีลองเบอร์มาโยเล่ไรนี่โอ้ยยังไม่เทินลมหัดจิตนังละกูกลเล่จ้ะแน่แน่ลูกสู้ทานได้โยล่ะโยล่ะลูกโยล่ะจังยังมีดาวสกุลดาวผมมวยไหมมันจังไงแล้วกูแทบดาวสกุลดาวผมมวยมีเดียนเมื่อจังวิจิตรดาวมาไหนยืนไปยืนท่าตอนตอนวันจบโอเคฉันยกคนเนี้ยมาวิจัยไม่กับแมทสไลด์แต่มาดองฉันนอนไปเวสมาหนังไพ่ใบจดดับบุญคนหนึ่งประมาณแปมคนหนึ่งดับสไวคนดอกผมเปิลเลิกจีเออย่างนั้นเลิกจีกันเลยตัวคนหนึ่งดับแปมคนหนึ่งดับสกุลดอกมันดับคนดอกเปิลโอเคจังนอนเวสมามันคนแต่เล็กๆมั้งแล้วครูจะเซ่ใบจอยดับบุญใบจอยดับบุญคนนั้นมาไพ่แปมพวกแปมก็ได้เลิกจีแปมเลิกจีก็ได้บานไพ่แปมนะให้คนนั้นดับแปมคนนั้นดับแล้วครูสลับสายคนมาอันนี้เวียใส่คนดอกเปิลเลิกจีก็ได้เวียดอกดับบุญนะดอกดับบุญให้ดอกเปิลที่ดอกมันดอกเปิลดอกมาไพ่มวยไงบ้าดอกมาไพ่มวยไพ่มวยดอกไพ่มวยโอเคจังเวียยังสมัยไอ้มาคนเล็กขอความมาเพิ่งมวยจอยมาป้อนเปิลร้อยเจ็ดแปดอ่ะไปดูจะมวยจอยมาป้อนเปิลร้อยเจ็ดสิบแปดจังไงจ้าไม่เคยจำมวยจอยจังกระไรนั่งกูกระโจมมันนั่งเคยกระไรกระตุยแปดนั่งมีกระบี่สิบเดี๋ยวมาเปลี่ยนบุกกระบี่หากราวกับนี่จังอ่ะคนไหนจะลองคนไหนตัวยังกันกระโจมอยู่ไอ้เนื้ออัดสตอร์ติดเนาะอับตัวเป็นตกตำปลาไปเรียนลูกครูเคยมาป้อนมาร้อยเจ็ดสิบเปิลจอยแปมจ้ามาป้อนมาร้อยเจ็ดสิบเปิลจอยแปมคนหนึ่งดับใส่คนหนึ่งดับมวยคนละปีดอกมาไพ่มวยแล้วดอกมาไพ่มวยอันนี้เวียครูเชลเซ่เบี้ยครูลูกเบี้ยเช้าวิดอกมวยเตี้ยมันยังไงจ้าครูลูกเบี้ยเช้าวิดอกมวยเตี้ยจังดอกมาไหนดอกมาไพ่ปีไพ่ปีไอดอกมาไพ่ปีไอดอกไพ่ปีเมกาไมด์เมกาไมด์ไอติดลูกครูติดรอจับจับไว้กันนะงับมีสองหายโทรศัพท์เชิงน่ะกันนังโดยนี้มั้ยโดยนี้มีธงสังคือธงสังมีเมตรประมาณมาปะมาเมื่อพอดีผู้หญิงเกิดทะเลยังธงไม่โตธงลูกครูอ่าเลขยังธงมาปานใดสไฟคนดอกจ้านเลขตู้ติอัดธงติบะยังกึดเตาโซนกบี20ปีตรงปีคายโซนกบี20ปีตรงปีคายเลขตู้เหมือนแตนโซนกบี2เลขปีคายนี่คือ20ปีตรงจอมมีกี่รอบกบียมบาง20ปีตรงนั้นเวรอบเตียง11 75นี่พอตู้ราชิตัดบาได้นะอ
จำปรับก็ได้โดซิมสามเอซอมซิมปานาดเรียนสรูลซิมปลาดอกปีสนาบุจอมปนเลยยังเสร็จซิมนะได้ยังเถาเรียนนักการแต่มวยนั่งบ้านไหนออยปลาไปโจลอยไปจำใครปุยยังมาค้าเรียนเอาให้บุญดุลาไอ้ลูกปลาเล่นชัวร์ละคล้ายเล่นชัวร์อ่ะครูปลาจิกคล้ายมาคล้ายเอาผมใบดอลลาร์ปนัยบะยังทอมาด้ามาคล้ายบะยังไปโจจัดติดมาคล้ายเอาตะบุญดอลลาร์ไม่นั้นจ้ะนี่ครูมาเรียลบานมาติดปนัยครูปลาผมใบดอลลาร์บันควันครูครูบริณจัดจานมันจีฉาดไอ้ที่มันแต่ปลาวีเตะเตอร์ปลาปลามาทำยังปลาเล็กนั่นซ้อมใจขณะยังไปโจมาติดมุ้ยดอลล่ามุ้ยดอลล่าหูโดบานมาร้อยห้าสิบดอลล่าหูปลาตาหยุบนั่งให้ผึกไงต้องเอาให้จบตามนี้ปีง่ายยังจังมาบ้านปีง่ายมาเกิดเต้าครูปลาจะร่างไงยุ่มมุมครูเชียร์สกรีนมาคอมพิวเตอร์เชียร์ไวไฟมาคอมพิวเตอร์ใช้พีซีคลังอ่ะวิอัดโดยยิงปลาเลยตัวสับสดนี่นะจังหวะปลาตุ๊กไอ้ลูกครัวกรุบเราไปยิงไปโจมบุ๋มใบเดือดแล้วเต้ามาขายปลาเต้ากรุบโดยจะได้ซอลคลาได้ปลาอัดอ้อยยิงปลาซ้ำใจบะเมอเรื่องเมอไอ้อย่างนั้นแบบกรุบเตี้ยอันนี้กูอัดอัดมีนเฟอร์ไอ้ก่อนนะปลาดำใบจะเรียนนะโอเคมาตอนนั้นก็เลยนั่งอัดมีนไอ้ช่างเอาที่กูตัวมุกเตียนนะเนี่ยน่าได้มันตอนกัดกัดฉับแรงตอนกัดงอมงคือกูขาดมาเนี่ยได้หายกัดประเทียนลมหัดมาไพ่มวยนี่ยังเราจะเฟอร์อัดตอนบ้านหรอกูจะจะไพ่ครูสงสัยเต้าสลานั่งดังเรียนครูกีสู่ต้องอัดใจติดนั่งมาเกียร์ยิงเต้าสลานะครูกีสู่อัดใจมาเกียนะยังเห็นหายลูกตัวก็เลยกินนั่งการเรียนหรือกินนั่งการเรียนนะมันยังเรียนอ่ะจะอ่ะจังไอ้ไม่ได้เห็นหายจังไปกี่ประโยชน์ต้องมีอารมณ์ทายยังนั่งคลังจริงกี่คลังอ่ะหรือกันเอาแต่อัดแจกได้แล้วครูน้องมีบอกบอกพี่มุกเจนนะแต่เรื่องว่าตัดหาเอาเคยก็ได้บอกพี่ยาบอกมาพยายามจะตกบอกเลยพี่มุกเจนมีอะไรบ้างปนังยึดดาตารีไฮโบกยอตมองเจ้าประมาณวิธีเลยจำนวนสันนิตีนู้ประมาณวิธีหรือกระเรหรือไอ้นู้ยังไงลูกครูอะไรนี่ไรนั่งลงหันนั่งเปอร์หรือในเปอร์หรือกระเรในปีอ่ะมากัดหันมาภัยมวยฉับแรชกกัดในแขนซะไปเรียนบัตรดำไรนาเลยกูบัตรไทยนะตีมือนะบัตรงานนี้จะไงดำบงขนมไทยธนูนะเราจะดับใบชุบเท่าไรดับใบชุบเท่าไรชุบขณะที่เราปีตัวล่างมันลงสิลองไอ้ติดปลาบากกองอ๋อที่ไอ้บากกอง
Rồi có ngày đầm bảy nắng gì ba con. Ngày tì và mán cho riêng bình nha. Con tên ở vùng thọ tha thọ từ thọ đưa tộc bật phẩu từ xa từ rồi lục rung tên sự xa từ rồi lục rung miên này khu miên ta bên này bạn ở hết khu ở bàn tự đọ bì xà là về tự xu quật có thả bạn đấy bạn ấy chạp thần bạn đấy ก็ตรวจสุขภาพนั่งจะยกมือถอยแต่กลัวคนถอยตามตุ๊กนาตัวหนึ่งมวยพี่ถอยตั้งตีใบอยู่ลำใบกับตราตุเยิ้งทนเยิ้งอ๋อถ้านั่งจิกกดตุ๊กตาถ่ายเยิ้งนั่งเรียงซอยก็ไอ้แม่หนึ่งยังไงอัดด้านเมื่อยจ้ะมีกลัวไอ้เมื่อยแต่กลัวไอ้เมื่อยจังก็ท่าเรียนจับนาตีดับปีมันเอาอัดไอ้ที่ไอ้แต่ก็เรียกซาตกไอ้เยอะบ้านละโหดไม่ได้กดมากดทาไอ้ซาตกได้กดทาโรเนตกเอาอัดเคยซาคลังกดเคยไหมกดอัดยาเรียกซาตกอ่ะเขาจะทาจีเรตอไม้บานเราเอาดิสับเผาสับทาจีเรตตรูทาลูกทอดยำเอาตั้งปีขณะตีบมวยมาเดินตีไปตีเหมือนจะเคยเตะยัยนั่งกัดประเทียนลำหัดเพราะนี่ยังมาพายไรดาวตะตึงตีได้มากรูปสระนั่งเมื่อให้รอเมื่อเจนเดย์เป็นปลายแปดไก่เปล่าปลายแปดไก่ไม่ปลายเลยวิแปดไก่งงปลายแปดไก่บอยปลายแปดตัวนี้อ้อยใบต้องมาติดไงเจ๊ใบมักกิสูบักกิอัดสูยังยังใบเอติจุ่มคืนนี้บ้านในใบจันนากับบ้านเอติจุ่มคืนนี้ทำใบเราใบตัวแม่ก็แม่ต้องใบตัวหน้าก็เต่าอัดปัญหาอำนั่งใส่กิโลเมตรนะอยู่ๆต้องมือเคยอำแรงสกอลเออยังได้แล้วนะเบนบอลอะไรยังใส่ไม่โอเคสิตัดเทียนหายนะนี่ยังหายแล้วคุณโอเคตาสะมารอยมื้อเชิงไอ้เมื่อยังเรียนดาวมาภัยเชียงลมหาได้ยังมื้อเชิงหรือก็มันเชิงไอ้มื้อยังมาในตู้จือถ้าข้างจะนำมารอยลมหาเพิ่มเตาไอ้มื้อยไหมเนี่ยยังไงลูกหน่อยนะก็มารอยบ้านมวยได้มาไพ่มวยยำฮัตอัดตรงทอง
บ้านโมตมุยคือแทนอมเรียนมาเทียบตีกันละเรายังเรียนได้มึงไงที่ได้จำใส่จำโจมาเทียบตีกันละแล้วก็ว่ามากนั่งมีในทำไมคนกรุ๊ปลูกทีมีใจตามมากมากนั่งยังวัดโจได้นั่งมาเทียบตีแล้วสกอร์มาให้สุราชิตเหมือนราชิตสกอร์มาดิก็ตามมาเปียงนะครูเคยเนี่ยต่อรถเต้นมาอะไรกี่หล่อหน้าละชิดยังไม่ต่อมาเสียอะไรตัวตายใจงงมาฮะนั่งนั่งกินในตู้เสื้อไม่ได้ทำไรเสียงฟอร์มาร์ตเสียงมาไปแล้วต้องเสียอย่างเราม้าเขาไม่เก็บไม้สกอร์ละม้าเลยม้าม้าขนมเมรินกันนัดจะม้าขนมกันนัดเชียม้าเราตั้งรูปไงม้าไงม้ากันนัดเชียก็มีนะม้าทายกันจีบกันโลจังไงลูกครูบ้าม้ากันจีบกันโลจะกินกระดามบ้านเหรอการลูกครูการบ้านเป็นไงตรงนั้นเนี่ยอันนั้นเสร็จขนาดยี่ตู้ขนาดอันนั้นวิจิทอมจีบบวีว่าอันนั้นจังกินจีก็กินเต่ามีนาไทยยาประกอบบ้างอ๋อไม่ครูครูอันนี้คอยไอ้ที่ออกไปได้ไอ้ที่ออกไปคือว่าซึ่งเรื่องบลางอ่ะจะเอายังกูเด้อแกอดมันเจี๊ยเต๋แต่ดำใบงี้สรูครุ่นเยอะยังกูเวตเอาดำใบยังงี้มือครุ่นไอ้เนี่ยฮะมาเลยสบายวันนั้นยังกูเท่ายังงี้มือถ้าสระตึกยังเรียงหมัดเรียงหมัดจังนะอันนั้นกูตอกเอาตายยังกูจะยืนใช่ไหมยืนจังกูไอ้ไม่กบานเลยมันจะไปไหนมีใช่อันนั้นสุกูหนึ่งสุกูมุกหนักตีนบอลมันสุกูอ่ะสระตึกนั่งมีนปะดาวประมาณนี้ยืนปะดาวสายสับเดย์สมัยดูปะดาวสายสับเดย์สมัยปะดาวสายสับตีนใหม่ใช่สับเดย์สิมาตับใบป้อนมิลลิเมตรดังไอ้ลูกตูตัดตั้งวิบใบป้อนไหมบ่าใบป้อนมิลลิไอ้ลูกตูใช่ใบป้อนมิลลิเมตรจักจุ่มเร็วจุ่มเร็วโซนมวยโซนจักโซนมวยกิโลเมตรจังไงบ่าโอเครูปบ่อเยื้องกูบานปนังแกรบตีข้างกับบ่อสระสระมีนสระมีตีข้างประมาณให้เยื้องเมื่อสระตึกกี่เธอกับรอบไปสระตึกสองข้างมีปีแล้วตีข้างมีมีนสองข้างนั่นมีบาดเข่ายังไงจ้าตีบาดเยื้องหมัดร้อยเยื้องรอบตีข้างตีสองข้างบอบไตคางสรบระบาสระนั้นยังรอตั้งเลยตั้งข่าวปัญญาสระวิอัตมีนกำรอบยังยังรอข่าวมวยตีบุกโจขณีแต่เหล่านี้ก็ไอรอบไตคางยังรอตับไตคางหมดบ้านเลยประชันที่ลมฮัดครูยังด่าจามาไตคางยังสู้กอดไปเจ้าประหยัดกอดรอบไตบาดในเจ็บไตคางได้ตัวกลายแฟลกมีนเคยขู่ฆ่ากอดรอนยังបបតៃខាងសរុបមកអានឹងតៃខាងសរុបបានន័យថារัวទាំងអស់ឲ្យតែមានជាងជាផ្ទៃគឺរัวទាំងអស់ឲ្យតែក្តោបស្រះនឹងជាផ្ទៃអានឹងសរុបហ្នឹងណាហើយបើសិនជាធ្វើកម្របទៀតអានឹងធ្វើរัวរัวផ្ទៃកម្របទៀតតោះនេះឡើងណាពេលគ្រូមកដល់ទៀតហ្នឹងលោកគ្រូយ៉ាឆ្លោះគ្នាឡើងហ្នឹង
ตีสระบ่อยเยอะวิมีนไอ้มีนอักฮางจุ่มไปนี่มีนบูนไฮมันจังไงอันนั้นจะหนอบาดวินี่เหรอบาดวินี่บะสัญญาเกอไอ้รอบตีคางสรบคือยังยอบตีบาดนี่หมอบโบกตีตอนนี้บ่ไงโบกอ่ะนี่ๆๆๆออกมาถ้าสํานวนគេគេឲ្យរកផ្ទៃខាងអញ្ចឹងរកផ្ទៃខាងយើងត្រូវសួរបញ្ជាក់តើផ្ទៃខាងរាប់ទាំងផ្ទៃបាតឬអត់ជាធម្មតាគឺគេមិនរាប់ទេផ្ទៃបាតតើតែគេប្រើថាផ្ទៃខាងសរុបផ្ទៃខាងសរុបបានរាប់ទាំងអស់ឲ្យតែមានក្តោបស្រះហ្នឹងគឺគេរាប់ទាំងអស់ប៉ុន្តែហើយបាតសរុបហ្នឹងអាហ្នឹងសរុបប៉ុន្តែអាខាងនេះវាចៃដន្យនេះគេឲ្យរាប់តែផ្ទៃខាងវាអត់មានសរុបទេអញ្ចឹងផ្ទៃខាងយើងរាប់តែខាង4នេះមកបាតហើយនឹងគម្របមិនបាច់រាប់ទេតានឬមិនតានគេឲ្យរកផ្ទៃខាងយើងមិនបាច់រកបានតែគ្រាប់ទេយើងរកតែផ្ទៃខាងបងយើងទៅផ្ទៃខាងមកតែអាហ្នឹងស្រះណាគុំនិយាយតែស្រះទឹកណាតែបើគេឲ្យរកផ្ទៃខាងសរុបយើងរកតែគ្រាប់ទៀតបាទរកទាំងគ្រាប់រកទាំងបាទទាំងអស់ចឹងមាន2ណោះលោកគ្រូគ្រូនិយាយធ្វើលំហាត់មុនមានធ្វើហាប់បាទបាទធ្វើហាប់ហ្នឹងគេថាហាប់ហ្នឹងអត់មានគម្របទេប៉ុន្តែគេឲ្យរាប់ទៅខាងសរុបអញ្ចឹងទៅខាងសរុបយើងដកគម្របហ្នឹងចេញមិនអញ្ចឹងណាស់តែលោកគ្រូកន្លែងគម្របហ្នឹងឯងខ្ញុំធ្វើអាចមិនគ្រូថាអត់គ្រប់ផងខ្ញុំធ្វើថាមានគ្រប់ធ្វើទៅមានគ្រប់អញ្ចឹងគ្នាយើងបើគ្រូដាក់លំហាត់ប៉ះប្រភេទហ្នឹងយើងត្រូវសួរគាត់បញ្ជាក់តាផ្ទៃខាងហ្នឹងផ្ទៃយ៉ាងម៉េចប្រយ័ត្នឆ្លោះគ្នាវាច្រើនគាត់អត់ស្គាល់ហើយលោកគ្រូរកផ្ទៃខាងសរុបរកផ្ទៃស្រះគេឲ្យអត់លោកគ្រូបើសិនជាផ្ទៃខាងបើស្រះទឹកអញ្ចេះវាមានបាតផ្សេងវាមានខាងផ្សេងដល់ពេលប្រអប់បើសិនជាប្រអប់អាហ្នឹងបាតហើយនឹងខាងហ្នឹងវាទៅជាមួយគ្នាហ្នឹងវារឿងផ្សេងអញ្ចឹងអញ្ចឹងប្រយ័ត្នប្រយែងផ្ទៃខាងនេះមិនគិតបាតទេគ្រូទៅសេបញ្ជាក់ទៅនេះចុះមិនគិតបាតទេដើម្បីឲ្យយើងយល់បើសិនជាគ្រូគេគិតថាគេឲ្យរកផ្ទៃខាងនៃប្រអប់អាហ្នឹងយើងធ្វើតាមរូបមន្តផ្សេងលោកគ្រូបាទហ្នឹងយើងបូកទាំងអស់និយាយទៅឲ្យតែក្តោបប្រអប់ហ្នឹងគឺបូកទាំងអស់បូកតាំងកម្ពស់បូកតាំងស្អីទាំងអស់បូកទាំងគម្របលើគម្របក្រោមខាងមុខក្រោយអីហ្នឹងបូកទាំងអស់បាទមកឥឡូវយើងនិយាយរឿងសាស្ត្រទឹកយើងវិញសាស្ត្រទឹកយើងវិញមកយើងបើគេឲ្យរកផ្ទៃខាងយើងមិនគិតបាទទេយើងផ្ទៃខាងវាយើងយកអីគេខ្លះអាមុខខាងមុខនេះ2ហើយអាខាងក្រហមក្រហមនេះ2ចា៎អញ្ចឹងមុខខាងមុខនេះគឺប្រមាណម៉ែលោកគ្រូអត់មកគូចេះតោគ្រូអាចចាស់ស្ពើឬក៏គ្រូអ្នកធ្វើខ្លួនឯងគឺរួមមួយឲ្យពួកយើងរួមមួយអូ30នាទីទៀតសង្សារយកពួកយើងធ្វើអត់ហើយទីឡូមកឥឡូវអេសទីខាងមុខគឺប្រមាណ2ដងនៃ40ដេស៊ីម៉ែត្រ40ដេស៊ីម៉ែត្រលោកគ្រូកន្លែងហ្នឹងបាយវាទៅម៉ែត្រទៅម៉ែត្រទៅអស់ទៅគុណនឹង3000មីលីម៉ែត្រវា3ម៉ែត្រអញ្ចឹងហ៎បូក2ដងអាផ្ទៃក្រហមក្រហមផ្ទៃក្រហមក្រហមប្រមាណ3ម៉ែត្រគុណនឹងអីគេនឹង0.3ស្អប់ចឹងលោកគ្រូបាយទៅម៉ែត្រ10ម៉ែត្រទៅហ៎អីគេ10ម៉ែត្រអីបានវា10សេគុណដក3នោះហ្នឹង10សេគុណដក3ហើយស៊ី10សេគុណ3វាអស់ហើយសល់តែ1មែនណាសល់តែទេសល់1មែនតែទេសល់1ចាសេងហៀឆ្ងល់អីឯងគ្រូលឺមកប៉ុណ្ណេះអត់អត់ឆ្ងល់ទេអូខេបាទគ្រូលាច្បាស់ណាស់ទេគ្រូអូខេមកគ្រាន់បានបន្តិចមកគុណលេខមកគុណលេខមក4 3ដង12 2ដង24បូកនឹង6ចឹងសរុបឃើញបាន30ម៉ែត្រការ៉េអូខេចឹងដូចនេះមកចាប់ងាយងាយឃើញទេណាឃើញអត់ថាស្រួលស្រួលមកខ្ញុំវល់គូប្រអប់នៅគ្រូមិនទាន់បានធ្វើណាអូខេអត់អីគ្រូទុកឲ្យទីទីឲ្យធ្វើគូនឹងតាដល់ទេចាំមើលផ្សាយទៅទីខាងរបស់ស្រះមាន30ម៉ែត្រការ៉េចាប់បូបាទបាទគេគាត់ស្រួលរហូតដល់ស្ទើរដល់ទេ
นี่ยังดังทำไมผู้อัดยลได้เป็นน้อมเฟื่องสู้ละโหนี่เนาะน้อมเฟื่องสู้แล้วนะดอกเป็นเฟื่องคือนายจับใจดิไม่บันจังเป็นใบเราครูเราโมลหัดเหมือนมาปีไอ้ยังเวียนจังสวัสดีอยู่ยังไอ้เกมาไหมฮะสวัสดีวันนั้นกูรู้มั้ยจังจังโอ้กูรู้บ้านสะอาดแล้วเนาะสะอาดแล้วกูว่าตอนซื้อมือสองกูฟูฟ้าตลอดรู้อาเจ้ากูดีตั้งปิดหน้าปิดหูอยู่เต้ารูปอตายปะสอกอากูเนาะนี่ยังอัดเสาบ้านเรียนมันได้ลูกกูยกได้นะติดตีบูนติดรามติดบูมวยโอเคแล้วตามเปิดอันนั้นก็เรียนตั้งปีหน้าตีปีเมาส์รูปกระเรรูปไตรกรรมไตรกูว่าไตรกูเอาสิไตรรูปก็มันได้เอากูยังนี่ยังจะเรียนปัญญาฮะละโหดอะไรนั่นน้องก็มันได้ตีรูปได้ครับครูกูจะเอาไปเอากูกูว่าจะเนี่ยบางทีโอเคแล้วมาลูกครูให้ตีมวยตีปีปุยเยิ้งนะรอบมีดสระตึกยังมีดสระตึกนั่งเสดียงนัวมันลงได้นกกระโจนเลยหายสายอันตีกันจับกระตังกันนะไอ้เด็กตบสายสัมตีนะสายอ้าวเมาคุณตอนกัดลมคุณตอนกัดจำลายนี่เหม็นจ้านั่งกี่กัดหายอ่ะฮะแต่ไอ้ที่เราคือติดเชียงตำแปลกเลยเราซ้ำบอกเอาตัวตอนโชว์ได้พอก็คือว่าน้องสลาบเอาโจรีนไปเนาะลูกครูบาโจเลยมันเป็นไงลูกครูชอบมีหายสักเกลียนกูอายชอบมีประลองตามตูดจับตามปิ๊กที่ที่นั่นลูกครูยมตาซ้ำสับตาตาปรามไอ้ปรามพอไหมบ้านติดไหมเอาแต่ตามกูจับตลอดบ้านติดติดเอาไปกระดาษบ้านเช่าเนอะกูห้าสัปดาห์สัปดาห์มาปิดกูวันนั้นก็จะได้เอาอีกแล้วได้เอาอีกจะลองขมายบ้านเช่าสักทำเรื่องเล็กๆยังได้เลยขมายที่ตู้อะตอนดังติดกุมไพ่เจี๊ยบกุมไพ่ยองเกียดกราวตารางกี่ตีเป็นเอาแต่ขนมตารางนั่งบนดังเล็กประมาณนั่งไงลูกครูโอเคมาเฟื่องหยอกๆมั้งเคยประมาณในประมาณยังขู่อายมือเตี้ยกรงหาอะไรเนี่ยเมียสระตึกเนี่ยเคยมั้งเนี่ยกรวนนี่ก็มีอันใดครับใช่ตัวบอกบ้าตามเวทว่าตามเวทเป็นร้องตุ้ยบาท
Vâng, tôi ở anh xây miệt ở à, lại từ bộ xong ở trong hạt tì lọc thay mà lọc thay xong rồi lọc rồi nè, để tối mà lọc thay vậy nha vì chứ ở bên thâu, ở bàn cắt mê riêng đằng nó ngay lọc rồi không mấy chẳng อันนี้มีดซีลังให้คณียืนซีลังให้เปรเลยบีแปดไก่เอาโดยคณีได้น่ะเรียงข้อคณีน่ะน่ะบางตัดนี่ไงทอมปุ๋มเนี่ยเนี่ยเนี่ยอันนี้มีดทงสังอ่ะมีดทงสังยิงรอนแจ๊ะสาไฮแล้วก็มันใส่ขาคือไอ้ทอมไฮเลยโอเคมาแล้วรอมีดสระใบเยิ้มมามีดสระตะเกียงคลิ้งมันสระมาโดยรอใบบุญดองสระดังประมาณดองให้ตื้ออันนั้นคือสไตล์คือติ๊กเต็กเลดับปีเจ้าอัดดับปีอ่ะมันเคยดับปีอ่ะครูดับปีไอ้เจดับปีมาจะเร็วจะได้ฮะดับปีแมทกี้ไปนั่งไหนแมทกี้ตัวหนึ่งแมทกี้ตัวที่ห้องครูไปดับปีอ่ะครูบาดหรอตำตรึงยังโยซ้ำตัวไหนครับยังโยซ้ำซับคุณไอ้แซ่บใจหนึ่งร้อยละครูบาดไม่ไม่บรรเทาใจหนึ่งร้อยใจเจอกูเลยยืนไอ้หอยยังกระเท้ากูจะเพิ่มหนึ่งเดือนยังยอมบุญคนไหนใบนั่นคือหนึ่งปีใบคือสมองบุญคนใบไม่ค่อยหนึ่งปีเลยจังละกูบุญคนใบจะอัดคนมวยตีได้ยังแจกอัดนี้อะไรนั่งจะถึงอ่ะนี่อะไรนั่งนี่เยอะอย่างก็คือตัวผู้ชายเป็นไรเขาเอ้ยก็คือบ้าผู้สลับอัดบานดิ่งต้องมีเรื่องที่อายุมือพ้าชายจะพาจุดจบกูคนต้องเคยดับปีใหม่กิบเราจะลองตัวไปที่ตัวคือจะลายต้องเซ็นเราอัดโอเคเราเราม้วนแค่ไหนมาแล้วเล่นลมหัดเล่นมาไปปีนี้ได้คุณไอ้ซาลาติกมาละครูบามาจูฟังงี้งี้ครูเชลซีเวนช์ไงมียังรอเคยไงรอเคยมาได้ใจไงคือกันเอามีเนี่ยตอนแจ๊ Thank you.
มามามาจะไปยังอัดต้นมือนั่งตาตลอดเลยก็แต่ปัญญายังกลมัดดับใบของอายังบาดประหยัดชงอลุดเองในชงอลเราเทมิดบานตีปะนะมาง่ายยังบาดกลุ่มทองมันนะแล้วเคยดับปีแต่เราไปรับกลุ่มยายทักกิ๊บมาสูนไปอัดก้นวิ่งเตาเจกระไรแม่นั้นมาเอาเลยเถอะเราไปยังตอบอาวินเอาจะเร่มาจุกเร่เราก็เร่ไปข้องยังรอขนาดเหม็นกินเหม็นอะไรรอไปนะต้องนับลูกจนเราถึงลาวีมองติดตาแบบนับไปเราจุกเร่บ้าตัวใบเยลเล่เวปันขณีแม่นใจเวแม่นจีบเหม็ดผ่องมาการนายยังได้กระเร่เราไปแต่ปัญหาวันนี้ตัดไhello ดูตาลูกครูดูสงัดสงัดว่าลูกครูบ่าบ่ากัดให้เนื้อกัดให้เนื้อเนื้อปีใบลูกครูใบไอผมหัดเล่นมาไพ่ใบนี่หมายตอนกัดไอ้เพื่อนนัวไฮเซนคือยังรัดยมนะโดนรองไงเมื
มูลนิธิអឺមិនដែរគាត់ចេញសារលោកគ្រូគូរូបគូមួយមកគូគូគេមកទៅណាទៅគូគូគូលោកគូមិនលោកគ្រូខ្ញុំព្រៃប៉ារលោកគ្រូអត់ស្គាល់ទេជ័យអត់ស្គាល់គូវិញអត់គូដូចប្រឡេ8កាញ់ព្រោះតែវាស្មើគ្នាបួនជ្រុងណាអូយើងប្រអប់ហើយលោកគ្រូបាទប្រអប់ហ្នឹងប៉ះនឹងគាត់វាស្មើអត់ដែរស្គាល់ cube អីចឹងពួកយើងដងលោកគ្រូគឺដែរគ្រូនាំគ្រូគ្រូរក cube ឲ្យមើលអស់គ្រូបងលោកគ្រូលោកគ្រូធ្លាប់បាក់ឲ្យលោកមុនបាទបងហ្នឹងហើយណាណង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 ឈូបណាគោះរូបអញ្ចឹងឯងមិនបាច់ដាក់កាឡាកាឡាដូចគេទេទៅជីយឺតដល់ហ្នឹងមកពីអ៊ីនធឺណិតឬក៏យ៉ាងណាបាទមកយាយនេះលោកគ្រូរៀងតកកហ្នឹងឯងលោកគ្រូហ្នឹងឯងឈប់រៀងដូចតកកនេះឯងបាត់ទឹកវិញហ្នឹងមើលហើយស្គាល់ហើយស្គាល់ហើយគូយ៉ាងគូហ្នឹងគូហ្នឹងអាកាសធ្វើឲ្យម្ដងដែរអានោះខ្ជូបហ្នឹងមកគ្រូបាបាទមិនអីធ្វើខ្លួនឯងហើយយើងគោះឈូបនឹងហើយទៅមើលទៅយល់ហើយ
คือยังกัดประเทศลมหัดหายได้ไหมเนี่ยใช่ครับครูโอเคโอ้สาชบองพญาโกดมาหายโกดกิโลกรัมครูเธอโจลเตอร์ทีมยูว่ามาองคร้อยก็เรียนตามทีมยูว่าไปสร้างครูเตอร์รีโมทคอนโทรลครูยังเรียนตามมิดครูเรียนกรรมทีชราเนี่ยตามแต่สะจองบ้านสะนาเรียนอ่ะนะสรุปครูปรานังเตาดับครูอัดไอ้จะเตาบ้านยังปรานังครูตามเชื่อหรือเปล่านาเกี่ยวกับได้ใช้กดเรียนมองกล้าครูตระกาคอนโทรลเลอร์คอมพิวเตอร์กดยังเตามิดยังยังคอนโทรลอัดบ้านเนี่ยดอกปลาทีมอยู่ว่ามันยังคอนโทรลบ้านนะโอเคนั่งไอ้จังเหรอเซ็นเฮชงาไลออนบอกได้แล้วครับโอเคจังเหรอไอ้ยังดังแต่หายลมหัดนั้นหายลมแต่เซ็นตัวตัวตาไปหายตัวหายลมตัวคือเอาจากไปลมหัดมุ่งเชเอาไว้ลงหัดดิตาตาตาจังยังสำหรับปนังสันไอ้คอมพลีทเฟอร์ลมหัดถอดยาโจกรุบมุนเมาสบายไม่ไม่ยากสบายบ้าง